చిన్న కష్టం రాగానే దేవుడు ఎక్కడున్నాడని అడుగుతున్నావా? చిన్న రోగం రాగానే దేవుడు నన్ను విడిచిపెట్టేశాడని అంటున్నావా? చిన్న బలహీనత రాగానే ప్రభు నన్ను వదిలేసాడేమోనండి, ఆయనకి నేను ఇష్టం కాదేమోనని విశ్వాసంలో బలహీనమైపోతున్నావా? ఎవరైనా ఒక చిన్న నింద అవమానకరంగా మాట్లాడితే నీ జీవితంలో కొన్నిసార్లు ఇబ్బందులు పాలైపోతున్నావు. నేను ఇంకా యేసు ప్రభువుని అంగీకరించిన వెంబడించనండి, నిందలేసేస్తారండి, వెస్లీ గారు అవమానించేస్తారండి. ఇజ్ ఇట్ ఏ సర్ప్రైజ్? నీ మీద నిందలు వేయడం, అవమానించిన ఏమన్నా గొప్ప విషయమా? యేసు ప్రభు చెప్పారు, నా నామం నిమిత్తం జనులు మిమ్మల్ని నిందించి, మిమ్మల్ని అపహసించి, మీ మీద అబద్ధ సాక్ష్యం పలుకున్నప్పుడల్లా మీరు ధన్యులు, పరలోకమందు మీ ఫలం అధికమవుతుంది అన్నాడు. చప్పట్లు కొట్టి దేవుని మహిమపరచండి. హల్లెలూయా. Don't be disappointed. Don't get worried. Your reward is increasing in the heaven of God. దేవుడు నీ బహుమానాన్ని ఏం చేస్తున్నాడు? ఆయన అభివృద్ధి పరుస్తున్నాడు.